여러분 안녕하세요. 뿡뿡나라에 살고 있는 안사입니다. 뿡뿡나라는 뿡뿡이님이 국왕이시고 북쪽에 위치해 있어요. 아, 잠깐만요. 방귀 좀. 뿡 뿌르뿡 뿡뿡 뿌르뿡. 응? 여러분들 왜 그러세요? 1분마다 방귀를 뀌는 게 정상이잖아요. 여러분 왜 그러세요? 아 진짜 저희 원래 1분마다 방귀. 뿌르뿌르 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 뿌르뿌르. 안 돼! 그렇게 안사는 병원으로 끌려가게 되었고 진술을 통해 다시 풀려나게 되었다고 한다.